ครับ วันนี้จะอธิบายภาษาล้านนา กำว่าใบ้นะครับ ใบ้นี่บ่ใจ้ว่ากำ บ่ใจ้กำอันตี้บ่สุภาพนะครับ กำว่าใบ้นี่มันมีหลายความหมายนะครับ ในภาษาล้านนามันบ่ใจ้เหมือนภาษาไทยนะครับ ถ้าภาษาไทยมันก็ถ้าจะแฮงหน่อย แล้วก็คนใบ้อย่างนี้ มันใบ้บ้าน เอา เฮามาก้อยอันกำภาษาล้านนาแล้วก็ เอามาดูก้อยนะ มา ไอ้กำว่าใบ้เนี่ย เนี่ย ดูนะครับ ใบ้ ใบ้นะครับ ใบ้ หันก่อ ใบ้ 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 เสียงโทพิเศษโทเมืองนะครับ เนี่ย ใบ้ หันก่อ เนี่ย ใบ้ หันก่อ อันมันมีหลายความหมายเนาะ ถ้าสมมุติว่าเป๋นนามไหมเนาะ เป๋นนามเนี่ย เป๋นนามมันก็มีนะครับ เปิ้นว่า เนี่ย อย่างเงี้ย อย่างเงี้ย เนี่ย แมงใบ้นะครับ แมงใบ้เนี่ยเขียนได้สองแบบนะครับ เอาละมาก้ำอีกก็ได้นะครับ ละมาก้ำอีกก็ได้นะครับ หันก่อ อย่างนี้ก็ได้นะครับ เนี่ย อย่างนี้ก็ได้นะครับ แมงใบ้นะครับ เนี่ย แมงใบ้นะครับ แมงใบ้ ท่านจะไปอ่านแมลงบ่ได้นะครับ เนี่ย ตั๋วมะนะครับ หันก่อ อันนั้นตั๋วละนี่มาก้ำไว้เฉยๆ ในภาษาอันล้านนานะ เปิ้นบ่อ่านนะครับ แต่ท่านพลิกแพลงได้ก็ว่า เฮ้ย มันจะหื้ออ่านเป๋นแมลงเหมือนคนไทยอ่ะ ก็จะบ่ยากอะหยัง ท่านก็ใส่อันไม้สองน้อยเข้าไปเนี่ย เนี่ย อันเนี้ย เนี่ย มันก็ไม้สองน้อยเนี่ย บ่าเดี่ยวนี้เปิ้นบอกว่ามันเป๋นแยกเป๋นสองเสียงนี่แหละ สองเสียงก็คือไอ้ตั๋วมะกับตั๋วละเนี่ย เป๋นมะแลงนะครับ เป๋นมะแลง อ่านมันเป๋น อ่านหันก่อ มะแลง หันก่อ หันก่อ ถ้าเป๋นอย่างนี้เนาะ อย่างนี้มันดิ้นบ่ มันดิ้นบ่ออกแล้วครับ มันดิ้นบ่ออก อย่างนี้มันดิ้นบ่ออกครับ อย่างนี้มันดิ้นบ่ออก มันต๋ามหลักภาษาล้านนา แล้วบ่าตั๋วมะซ้อนละเนี่ย เปิ้นเอามาก้ำไว้เฉยๆ นะครับ เปิ้นบ่อ่าน เปิ้นเอางามบ่ได้ แมงใบ้อะ แมงใบ้เนี่ย ท่านฮู้จักแล้วเนาะ แมงใบ้นะ มันก็บินบื้อๆ บื้อๆ เนี่ย ต๋ามบ้านนะ อันแมงใบ้นะ หันก่อ อันกำนามแถมอัน แถมอย่างนึ่งนะ แมงใบ้แล้วเนาะ แมงใบ้แล้ว คนใบ้ คนใบ้ หันก่อ คนใบ้นะครับ หันก่อ คน อันนี้คนใบ้ คนใบ้เนี่ยก็คนตี้มันอู้ อัน มันลิ้นไก่มันสั้น มันอู้บ่ออกครับ มัน อันนี้คนใบ้ อันนี้เปิ้นฮ้องว่าคนใบ้ มันก็คนใบ้ มันก็ลักษณะของเปิ้นอย่างอั้นนะ เฮาไปว่าเปิ้นบ่ได้เนาะ ก็คนใบ้อะครับ หันก่อ ทีนี้เฮาอันนามนี่มันก็คงหันมาสองตั๋วนี่ ใบ้ ใบ้เนี่ยนะ หันก่อ แมงใบ้กับคนใบ้เนี่ย หันก่อ มันเป๋นยังไงมา โอเคนะครับ ทีนี้เฮาเอามาอันประกอบกับกริยาพ่องแล้วครับ กริยานะครับ อย่างเช่นใบ้อย่างเงี้ยนะฮะ บอดนะครับ บอด บอดใบ้ ไอ้กำว่าบอดนี่มันแปลว่ามันมืดนะครับ มันบอด มันต๋าบอดต๋าหยัง มันก็มืดแล้วก็บอดนะ บอดใบ้ อันนี้เนี่ย ตะกี้มันแมงใบ้ คนใบ้แล้วนะครับ มันแปลไปต๋ามกำนามนะครับ กำว่าบอดใบ้ อันนี้บอดใบ้นี่มันแปลว่าอันหยังอะ ก็คือมันมืดนักนะครับ มืดนัก เปิ้นบอกว่ามืดนัก ไอ้ใบ้นี่มันบ่ใจ้อัน บ่ใจ้อันบ่สุภาพนะครับ ไอ้ มันก็คือมืดนักนะครับ บอดนัก ไอ้มันบ่หันนัก ไอ้มันบอดนัก บอดนัก หันก่อ อย่างนี้ลอ อย่างนี้ บอดนักนะครับ ทีนี้อันตั๋วนี้ถ้าจะแฮงหน่อย เนี่ย ง่าวนะครับ ง่าวใบ้ ง่าวใบ้ อันนี้แฮงขึ้นมาหน่อยนะ ง่าวใบ้ ง่าวนี่คือคนบ่ฉลาดนะครับ คนบ่ฉลาดอะ ง่าว ง่าวก็ง่าวนะครับ มันง่าวนะ ง่าวใบ้อะ คือง่าวมากๆ ครับ มันง่าวมากๆ อันนี้แฮงกว่าบอดใบ้หน่อยนะ ไอ้บอดใบ้นี่มันบ่เต้าใด ก็บ่เต้าใด บอดใบ้นี่ก็คือ มันบ่ฮู้ครับ มันบ่ฮู้ มันก็บอดใบ้นะ เนี่ย มันบ่ฮู้ อาจจะง่าวใบ้นี่มันจะอัน มันก็แฮงขึ้นมาหน่อย แต่บางครั้งนี่เปิ้นก็ยังอู้กั๋นนะ อันปี้น้องนะ ง่าวใบ้ไอ้นี่บ่เนี่ย ง่าวใบ้อะ มันก็ เปิ้นก็ว่ากั๋นนิดๆ หน่อยๆ นะ มันง่าวใบ้เนี่ย มันบ่ใจ้ว่า บ่ใจ้กำแฮงอย่างนะ อันนั้นกำนี่ลอเนี่ย ง่าวใบ้เลยนะครับ หันก่อ ง่าวใบ้ ทีนี้หลวก หลวก หลวกใบ้นะครับ หลวก หันก่อ หลวก หลวกนี่มันเขียนได้หลายแบบนะครับ หลวกนะครับ ไม้หลวก หลวก หลวกนะ หลวกเขียนได้หลายแบบนะครับ ผมก็ว่าไปหลายเตื้อแล้ว เอาเขียนหื้อมัน หลวกนะครับ หลวก แม่เจ้าท่าน มันใส่ไม้กะบ่ได้ก็เอาใส่ เอาเขียนหื้อมันเต๋มยศก็แล้วกั๋น เอา โอเคนะ เขียนเต๋มยศ เต๋มยศ เต๋มยศ เอา เต๋มยศ มันก็บ่ได้ใส่ ใส่ไม้ซัดบ่ได้มะ นี่อะไรเนี่ย เอานี่ใส่ไปก่อน เอาใส่ไปก่อน นี่ ต้องใส่ไม้ซัดก่อน เอา โอเคนะครับ ตั๋วเหรอ ได้ หลวก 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 ได้ เขียนหลวกนะครับ หลวกใบ้ ใบ้ อันนี้แปลว่าหยัง หลวกใบ้ แปลว่าหลวกมากๆ ใช่ไหม หลวกมากๆ หลวกใบ้เนี่ย แปลว่าอันฉลาดมากๆ ใช่ไหม อันนี้ง่าวใบ้ก็คือง่าวนักๆ ง่าวน้อยๆ ใช่ไหม มันก็เป๋นอย่างนั้น มันบ่ใจ้กำแฮงอะหยังนะครับ หลวกใบ้ ใช่ไหม ใบ้แปลว่ามากๆ นะ ไอ้เนี่ย ไอ้ใบ้เนี่ย ไอ้ใบ้เนี่ยนะ ก็ ท่าน แล้วอย่างนี้เหรอ อย่างนี้ก็มีนะ ใช่ไหม เนี่ย อย่างนี้ก็ยังมีนะ บอดใบ้ ง่าวใบ้ หลวกใบ้ อย่างนี้ก็มีนะ ใช่ไหม เนี่ย แต่ใบ้ แต่ใบ้ ใช่ไหม เนี่ย แต่ใบ้ ใช่ไหม หลวกใบ้ แต่ใบ้ ใช่ไหม มันเป๋น ใช่ไหม แต่ใบ้ก็หมายว่า โอ้ ของแต๊นักๆ แล้วใครมาเนี่ย แต๊แน่ๆ เลย ใช่ไหม เนี่ย แต่ใบ้ หลวกใบ้ ใช่ไหม เนี่ย หลวกใบ้ ง่าวใบ้ มันก็บ่ใจ้กำแฮงอะหยังนะครับ บอดใบ้ มันก็บ่ใจ้กำแฮงนะครับ บอดใบ้นี่ โอ้ ซ้ำอ่อนนะครับ บอดใบ้เนี่ย อันถ้าเฮาอู้ใผว่าบอดใบ้เนี่ย มันก็บ่ใจ้เต้าใดนะครับ บอดใบ้เนี่ย มันก็มันบ่ฮู้นะครับ มันบอดใบ้ ใช่ไหม มันบอดใบ้ มันบ่ฮู้ก็แค่นั้นนะ ใช่ไหม โอ้ ก็บ่ต้องไปโขดเกลียดกั๋นเน่อ อันเนี้ย ใช่ไหม มันเป๋นแมงใบ้ก็มีนะ แมงใบ้ ใช่ไหม คนใบ้ก็มีนะ มันหลายอย่างนะครับ ใบ้เนี่ย แปลว่ามากๆ นะครับ มากๆ นักๆ ใช่ไหม ครับ ก็ภาษาล้านนาเนี่ยมันเป๋นอย่างอี้นะครับ มัน ครับ ภาษาล้านนามันเป๋นอย่างอี้นะ มันมีหลายความหมายนะครับ ท่านก็อันเป๋นคนล้านนาก็พยายามศึกษาพ่องนะครับ บ่ใจ้ว่าอันเวลาอ่านว่าเขียนแล้วเปิ้นออกเสียงอย่างใด อะหยังอย่างใด โอ้ ก็ขอหื้ออนุรักษ์กั๋นไว้เน่อ ภาษาล้านนาเนี่ย หันก่อ ไอ้กำว่าใบ้เนี่ยมันมีหลายความหมายนะครับ ท่านจะไปเน้นเอาความหมายอย่างเดียวนะ ว่าเปิ้นมันเป๋นของบ่ดีอะไร ใบ้น่ะ ใบ้น่ะมันของบ่ดีนะ ไอ้ใบ้ดีก็มีแล้วก็ใบ้ดีน่ะ หลวกใบ้ แต่ใบ้ หันก่อ หันก่อ มันก็มีนะ ไอ้ใบ้อะ ใบ้ตี้ดีก็มีนะครับ มันบ่ใจ้ว่าบอดใบ้ ง่าวใบ้ มันมีอย่างเดียวนะครับ ไอ้หลวกใบ้ก็มีนะครับ อันแต่ใบ้ หันก่อ มันมีนะครับ ไอ้ใบ้นี่แปลว่ามากๆ นะครับ มากๆ นักๆ หันก่อ โอเคนะครับ ท่านก็คงจะเข้าใจ๋แล้วนะครับ วันนี้ก็ขอเอาแค่นี้ก่อนนะครับ